대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 자, 여러분들 여기는 지금 이렇게 길이죠? 길이 있죠? 앞으로 쭉 가보면 이따가 진짜 리버블한 그런 경치가 튀어나올 겁니다, 여러분들. 어? 와, 这里就已经很美了. 저入口就已经很美了. 여러분들 이 입구 자체가 이미 너무 예뻐. 그리고 흙이 이거 황토지. 저 황토 하. 흙이 황토야. 와, 이거 내 신발 어떡하지? 야, 이거 내 신발 이거 좆대는데? 아, 이거 사이드 있네. 어우, 깜짝이야. 내 신발 이거거든. 큰일 나. 신발 노란색으로도 변할 수 있어. 여러분들, 미친 경치가 나올 예정입니다. 이건 뭐야? 이거 화석 아니야? 这石头是什么呀? 산호네. 야, 산호가 이까지 뚫고 올라왔네. 이거 예쁘네. 자, 여러분들, 미친 경치 갑니다. 여기 어떻게 방송이 되지? 미쳤다. 와! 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 간지나는 커플인데? 아이돌 커플인가? 와! 와, 진짜! 와, 미쳤네! 와, 씨. 말이 돼, 이게? 와! 여러분들, 여기 어떻게 방송이 되지? 야, 대만 인터넷 잘 깔아놨다. 야, 대만 와서 여러분들 이런 아름다운 곳이 대만에 되게 많거든요. 야, 대만 와서 그냥 살면서 방송할까? 스쿠터 한 개 딱 사가지고, 스쿠터로 대만 일주 하면서, 그리고 인터넷이 너무 경이로울 정도인데? 여기는 무조건 버퍼인데? 와. 여러분들, 저 바다. 저 더 앞으로 가도 괜찮나? 나 지금 버퍼 걸릴까봐 더 앞으로 못 가고 있거든요? 오케이. 와! 저 운영자님 보고 계시면 나 핫이슈 한번 부탁하면 안 될까? 핫이슈 좀 부탁하면 안 될까요? 야, 이거는 좀 많이 보여줘야 돼, 이거. 잠깐만. 지금 핫이슈 없잖아요. 그쵸? 지금 핫이슈 없지? 실시간 핫이슈
6개 있네. 야, 운영자님 이거 핫이슈 갑시다. 와, 여기 그래도 오토바이가 있고 아는 사람이 있으니까 여기까지 왔지. 이거 누가 옵니까, 여기 또. 아, 운영자님 오늘 쉬어? 아, 오늘 일요일이야? 이런. 이런. 야, 물 색깔 예술. 하늘 예술. 어? 와, 저기 두 여자. 예술까지는 아니지만 그래도 미인. 아우, 야. 와. 옥명님. 예술 인정? 옥명님 아직 안 왔어? 에스답다님. 예술 인정? 나쁘롱님. 클락TV 안내님 인정? 우리 여행방송 매니아분들 인정? 여러분들 여행방송 살립시다. 에? 제가 여행방송 할 때 여러분들이 추천 많이 눌러줘야 돼요. 여행방송 할 때 여러분들이 추천 많이 눌러주고, 에? 노란 자막도 노란 색깔도 좀 많이 띄워주고, 에? 여행방송이 살아야 됩니다, 여러분들. 프리 형님 100개. 그래, 갈게. 오케이. 아, 우리 프리 형님 100개 감사합니다. 최강상주님 10개 감사합니다. 아, 여러분들. 여행방송으로만이라도 이렇게 경비가 나오잖아요. 그럼 솔직히 나는 여행방송 전문만 하고 싶긴 해. 아랑심장님 또 2닭이는 귀요미 감사합니다. 근데 여행방송만으로는 이게 안 터지니까 밤에 또 나가서 야킹도 하고 여자 게스트도 하고 하는 거야. 에? 근데 우리 방에 여행 매니아들은 그런 거 별로 안 좋아하거든. 여러분들 여행방송 살려주세요, 많이. 에? 여행방송 많이 좀 살려줘. 에? 왜? 뭔 일 있었어요? 뭔 일 있었습니까? 왜? 방금 아무 일 없었어. 왜, 뭐가 주작이야? 방금 아무 일 없었어요. 야. 꿀잼각 인정 나이스. 핫동에 뜰 듯? 프리 형님 고마워요. 프리 형님 100개 감사드리고, 우리 다른 분들 쏴주신 것도 너무 감사드립니다. 여러분들 여행방송 때 노란 자막 많이 좀 올려줘요. 우와, 여기는 뭐 이건 뭐야 이거. 한우 왔나? 한우 어서와. 여기 죽이네. 야, 여기서 동영상 한 개 찍어도 되겠는데? 야, 여기서는 동영상 찍어도 돼, 여기서는. 야, 이거,
와, 흰담비님이 100개 감사합니다. 와. 흰담비님 100개 너무 고마워요. 경치 100점 만점에 100점이라면서. 아, 대륙 합리대님 어서와요. 되게 오랜만에 온 것 같은데. 어서와, 어서와. 아, 요런 짤님이야. 와, 저 안에 동굴이 따로 있네. 사람이 들어갈 수 있어. 저 방송 돼? 나 지금도 이거 버퍼 뜰까봐 되게 불안하거든? 아니, 여기 어떻게 방송이 되지? 미쳤네, 여기. 어? 여기 왜 방송이 되는 거지? 어? 와, 미쳤다. 와, 这里景色太美了。我们真的在这儿应该拍一个什么爱情短片什么的。 얘 육수 봐봐. 얘 육수 겁나 흘러. 와, 졸라 예쁘다. 투어. 야, 나비도 저거, 와, 처음 보는 나비인데? 한우야, 이건 여행방송으로 무조건 올려라. 야, 이건 여행방송으로 유튜브에 무조건 올리라. 와, 이 경치 다 담아내야 된다. 와. 사진을 찍는 자. 사진 찍히는 자. 와. 여러분들, 내가 지금 밑에 보는 광경이거든? 와, 이거 돌이 한 단계 한 단계씩. 와, 여기 무슨 진짜 정글 같아. 아, 영화 안에서나 볼 수 있는 그런 장면 있잖아. 와, 여기 진짜 정글 같아. 와, 여기 뭐야, 여기? 우와, 저 뭐야? 저 동물 뭐야, 저거? 저 설마 야생이야? 저 뭐야? 여러분, 저 뭡니까? 저 야생이야? 주위에 사람 없는데? 소 아니야. 뭐지? 저기까지 어떻게 내려가요? 내려가다 뒤져. 야, 여기서 정글이 법칙 찍어도 되겠는데? 哎，我觉得在那边搭一个棚子，搭一个那个帐篷，然后试着过那么1周挑战。野外生活。哦。 사진을 찍고 있는 미나. 来帮我也来一张。啊。还有另外。有一张是背，我要一张背影，不要转过来的。 저기까지 굴러가기 미션 풍? OK， 他人走了就可以，我人在右边。 아무리 풍이 좋더라도 목숨과는 바꾸지 않겠습니다. 아, 나 그냥 방송 오래 할래요. 나 지금 이 방송, 나 이 방송 생활이 난 너무 행복하거든요. 나 그냥 이 방송 생활 영원히 하면 안 돼요? 나는 그냥, 我脚不要这样子，我脚合起来。我刚刚开。 얘 신났어, 얘. 얘 완전 신났네. 똑순이는 지가 어떻게 찍혀야 예쁘게 나온다는 걸 정확히 알아요. 얘 인스타그램 개사기야. 얘 인스타그램 겁나 사기예요. 장난 아니야.
你不是要一张吗？够。 아, 한우야, 그런 거 너무 약간 좀 뻔하지 않아? 그냥 이런 식으로. 자! 대만의 최고의 경치를 자랑하는 공원 중에 하나, 롱판 공원에 오신 것을 환영합니다!帅一点的，酷的。你还好吗？我怎么感觉你要昏过去了似的？你没有问题吧？拍得很好吧哦，我看看。 ？OK。然后我把我小头翻起来。 어, 얘 사진 진짜 잘 찍는다, 얘.拍的不错.当然。 야, 얘 사진 졸라 잘 찍어. 我不要再乱拍，然后都随便乱拍照，可是其实拍的都很好。 야, 비율 존나. 야, 얘 사진 진짜 잘 찍는다. 拍的是不是很？ 와, 저拍的不错. 비율 쩌는데? 不要太夸我，我屁股要翘起来了。真的拍得好哈。来，我夸你一下，把屁股翘起来，我拍拍。잘했어. Good job, good job. 真的很漂亮，这样子看久一点会觉得蛮舒服。而且你刚刚看到下面有一只牛吗？对啊，那牛那是野生牛吗？应该是自己养的吧？自己养的。我也不知道，有可能是野生，因为这个可能是公园呐，很多绿的，你看真的很漂亮哎。 아, 여기 야생 동물들이 많대요. 对啊，那边呢？ 여기 야생 동물들이 되게 많대. 아, 그리고 저 물 색깔 예술이야. 어떡하지? 저 太棒了。现在3700。 所以他们是真的觉得很棒。 어. 와, 여러분들. 저쪽에 아까 소가 있는데, 아, 저 소인지 모르겠는데, 야생이래. 왜냐면 여기는 야생 생태공원이라 하거든요. 야생 동물들이 되게 많대요. 아, 나 여기서 진짜 헤엄치고 싶다. 와, 저 수평선. 它有深浅颜色， 아, 운명님 왔어요? 颜色越深的就代表说它的海的地方是越深的，因为这是太平洋。 아, 여러분들 저쪽으로 태평양이에요, 태평양. 잠깐만, 운명님. 내 지금 아침부터 일어나가지고 지금 허리 빠지게 지금 여기 최고의 경치들을 막 보여주려고 내가 지금 막 돌아다니고 있는데 막 운명님은 막 운명님 지금 온 방 사람들이 다 기다리고 있는데 지금 운명님 자, 이 경치 보면서 해장해요. 이 공원 이름 롱판 공원입니다. 롱판 공원. 롱판 공원. 오신 분들 추천과 즐겨찾기 한 번씩만 부탁드립니다. 아, 여러분들. 야, 일요일에 이런 방송 봐야지. 일요일에 이런 방송 보면서, 와, 이 여유를 느끼면서, 일요일을 딱 쉬면서 마무리하는 거 아니겠습니까? 너무 좋아. 흰단미님 또 한 개 감사합니다. 우리 흰단미님이 흐름을 계속 이어주고 계시네. 여러분들, 흐름 유지 부탁드릴게요. 56도전사님 또 1 더하기 1 귀요미 감사합니다. 고마워요. 대리만족 제가 확실히 시켜드릴게요. 이제 저 위로 올라갈 겁니다. 너무 좋다. 우리 쿠진가 지코님 한 개 팬클럽까지 감사합니다. 고마워요. 56도전사님 또 2 더하기는 귀요미 고마워요. 고맙습니다. 우리 요시이글님이 또 3 더하기 3은 귀요미 고마워요.
미나 한번 안아주라고요? 이따가 오토바이 타면 허리 끌어안고 갈 텐데 왜? 죽인다 진짜. 여기서 텐트 치고 싶다. 진짜 여기서는 텐트 쳐줘야 돼. 너무 좋네. 우리 56 도전사님 또 4-3 귀요미 고맙습니다. 고마워요. 바다 색깔 살아있네. 바다 색이 예술이지 않아? 텐트 이미 쳐져 있다고요? 오토바이 타면 그냥 치더라고. 오토바이 타는 순간 확 치더라고. 건강하다는 거지? 오면 그건 오후에 좀 이따가 좀 이따. 여기 이제 1시에요 한 서너 시. 살아있네. 와, 너무 좋아. 太棒了太棒了。是不是比刚刚那里很漂亮？哦。其实我说我没有去过那里，但是我来这边来比较多次。哇，这里太棒了，而且 너무 예뻐. free 又不用钱。 와, 진짜 최고다. 가기 싫다. 我不想走了。这边很漂亮啊。来，我们搭个棚子在这住几晚吧。刚刚晚上很可怕，会有鬼啊。我有朋友在那边看过。还有动物。而且还有虫虫跟蚂蚁。而且晚上好冷哦，冬天更冷。我之前冬天来的时候，一打开门，我要上车了。这儿冬天会冷吗？很冷，很冷。哎，才没有，这跟东南亚差不多。就是会很湿冷的那种。湿冷啊，对，因为韩国算干冷。很漂亮，棒啊！ 여자 둘이는 절친. 感觉离海很近，对不对？我觉得难得离海很近，是不是？ 똑순이가 계속 칭찬받고 싶어해. 칭찬. 진짜. 칭찬해. 太棒了，太棒了。还好你在成品遇到我。 This place very good. 这个地方，你自己来嘛，你就不知道来这边，对不对？是啊，만약에 나 혼자 왔으면 절대 모르지. 这样就会错过很多小景点。这种就不来的。你看人现在越来越多了，와, 사람들 지금 점점 많아지네. 우리가 좀 일찍 왔어. 그래도 사람들 지금부터 막 많아지네. 还有游览车，你看。 저 앞에 지금 막 버스들 막 들어와. 지금 난리 났어. 야, 우리가 일찍 왔어, 우리가. 不然我们先去牵车子。 오케이. 먼저 가서 차 빼고 대기하겠대. 얼마나 편하니. 들었어요? 오빠, 우리 가서 차 빼고 있을게. 정신줄 놓고 다니자. 와, 이게. 흰다미님이 또 한 게, 흰다미님이 흐름을 계속 유지해 주시네요. 흰다미님밖에 없나요? 이렇게 힐링되는, 이렇게 대리 만족할 수 있는 이런 방송에, 여러분들, 미니볼님이 식빵계를, 미니볼님 왜 식빵계야? 저기 또, 저 대륙에서 온 새끼들, 저거 꼭 저렇게 막 구호 부르면서 막 피내면서 다녔고. 라이스 이님 2개 감사합니다. 고마워요. 전 뭐야? 뭐 하는 거야, 이거? 这是什么?
什么？ 아. 마라톤 대회네, 마라톤 대회. 야, 대만 일주. 야! 야! 좋아! 대만 일주. 아, 미쳤다. 이 아저씨는 또 지금, 야, 빨리 차 타. 차 타고 저 앞에 가서 또 기다리는 거야. 대만 일주 하는데, 일주 시간 준답니다. 예. 充点水分吧。 물 보충하라고, 또 수분 보충하라고. 아. 你看，我们现在刚刚我们从这边到这里，这 cool. 是龙盘，所以我们现在比较远到加热水。加热水我载你好了，他载你有点，他说你动来动去，他不好骑，载你比较安全啊。 똑순이가 나 태운대요. 똑순이가 딱 얘기하네. 내가 너 태울게. 오케이. 자. 여러분들 괜찮아. 어차피 이따가 둘 다 비키니 볼 수 있어요. 이건 중요하지 않아, 여러분들.公车其实车子也可以。 이렇게 이쪽으로 다니는 버스도 있네. 버스가 있네. 8249번. 기억하세요. 이게 쫙 도는 버스가 있어. 8249번 버스. 하루에 4번 다닙니다. 하루에 버스 4번 다녀요. 기억하세요. 하루에 4번 다니는 버스. 이거 탈 바에는 그냥 오토바이 빌려. 버스 기다려도 안 와, 어차피. (8249) 빨리 싸고. 자, 좋아.靠近一点啊。他一边骑一边淋水。 알야! 똑순이 자식. 와, 경치! 와, 우리 미니볼님이 100개! 미니볼님 100개 감사합니다. 200거. 와! 우후! 와! 미나 열받았다. 小心一点，巨骑，我会撞到你。我先骑，太可怕了，突然变慢。 미나가 앞에 딱 막았어.这是什么?他就是这个只是骑，然后哇不要刹啦。可是我觉得就是咚咚咚咚咚这样子而已。 야, 방금 저거 모래사장 오토바이 있었어. 对，就是有人骑大台的摩托车，然后载你在沙滩上面这样。 헤이야. 헤이. 너무 빨라. 얘 너무 빨라. 와우. 저 와, 바람이 세다.
바람이 세다. 아. 이하. 坐后面一点啦，我的脚会撞到，你的膝盖会撞到，你坐后面一点点。 오케이. 와, 씨발, 이거. 와, 언제 이런 도로 달려보겠습니까, 여러분들? 버퍼 있다.